来呀，把雪花捆的绣球呈上来。 哼，生于无知，亡国恨，隔江犹唱后庭花。 哟吼，就你一个皇太冲，忧国忧民喽。 哎，齐公子，王公之报国之志可嘉，齐公子无需计较。 和他计较？哎呦，我有那么傻吗？ 薛皇后，我奉陪了。 王公子，齐公子，你 莫坏了我们的雅兴。母老，快快主持评选花魁吧。 吼吼，这可真是应了苏东坡的诗句：老夫聊发少年狂了。 姑娘们，站好了，选花魁喽！选花魁喽！ 选花魁喽！ 且慢！ 只可惜是位公子，不然马，今天的花魁非他莫属。 哎呀，既然莫老如此推崇，咱们今天何妨破个例呀？啊？哈哈！他不是公子哥，他是柳如是。 小女子拜见钱先生。 柳姑娘。 钱先生，你还记得柳絮一事么？白衣花色软玉面，不是东方不放的。郎似春女，奴似絮，因他吹着的笑的。 好， 哎呀呀，惭愧呀，惭愧！去东西府一面之缘，难得柳姑娘还记得我的小诗柳絮。 天下戏子以得莫老一字为荣，我柳氏一介方尘女子，有幸拜受钱先生题赠，怎敢忘怀？今日乔装而来，是欲一叙金梦，有求莫老。 柳姑娘虽入风尘，却是才情双绝的奇女子，莫哉愿听其诗。你看中了哪家公子，老夫为你把媒就是。 谢先生。不过，小女子的眼角可有些高啊。哎呀，我说柳如是，您开出这么些条件，哪位名士公子敢应承啊？这读书人的规矩多着呢。 昆鹏啊，不可一概而论。似柳姑娘这般锦心绣口，琴棋书画，在秦淮河并无第二人，用妇人之礼迎娶，柳姑娘是当得起的。 谢先生。先生，你不是只好赶一趟之人么？ 莫老，您可真是艳福不浅呐。 这，柳姑娘是如许佳人，若论分家，也该择一个品貌双全的公子啊。 莫老，江南府舍之中，品貌双全的公子自然不少，只是…… 只是什么啊？ 莫老，他说什么？ 他说…… 哎呀，说什么？ 他说，将还是老的辣。 怎么，如是讲错了么？ 嘿嘿，没错，姜就是老的辣。莫老虽赋闲多年，仍然是东林领袖，士子楷模，当朝首辅也有意相邀入阁，以扶危困。如是姑娘一句俗语，足见知音呐。这红媒我是当定了。 好，老师博览当头，阅历俱全，必招无疑。正当老师即将赴去之际，尚望三思啊。 黄公子，国家之事，老夫自有定论。柳姑娘对老夫一片痴情，老夫不管旁人如何议论，敢爱敢恨，敢作敢当。 好，莫老真是赤子之心，性情中人呐。 老师。 哎呀，黄公子，恭喜莫老喜得红颜知己。我待老兄承蒙错爱，我定以妇人之礼，红毡铺地，八抬大轿，隆重迎娶。 只有这位新来的娘，唱曲下棋玩耍起来花样多，没法想象。亲娘不像是亲娘，不是亲娘，倒像是亲娘。你说荒唐不荒唐？蠢了，我想开开心心玩一玩，乐一乐。 哎呀呀呀，今日唱曲难道笛子，下棋嘛，哎呀，又缺了棋盘棋子。 我们来玩这个。 三儿。 娘。 啊，是姨太来了。 姨太，别以为你坐着花轿进来就是真的夫人呐，这也是大老爷们儿逛窑子时的一时高兴。说穿呐，你还是个妾，一个不能和我相比的下等妾。这偌大的钱府，还全靠我在理财持家呢。 红琴，闭嘴。 顺便说一下，老爷又要复官了。这个月应酬多，银子紧，你们的月份钱减少三成。啊，儿子，儿子，娘啊，去给你找一个猫儿狗儿玩玩，你呀，别你这个狐狸精。 建楼的图纸，可真把我给累坏了哟。夫人呐，就把这座新建之楼叫做绛云楼，如何啊？哎，夫人，哎呀，不得了，不得了，我的夫人心虚不假呀。哦，谁人如此大胆，传上来受罚。快去！哎，转来，你去找谁呀？啊，夫人呐，人目，气量是窄小了些。今日纵有得罪，我替他担待担待，如何啊？ 老爷，有件事不知当讲不当讲。 但讲无妨，但讲无妨啊。 说出来怕你生气哟。 不会的，不会的。 红琴，把担子呈上来。告状信。哼，说我前夫放高利贷，血口喷人，岂有此理！ 老爷，我查证过了，确有此事。 你待怎讲？ 这上面印的都是老爷的名章嘞。老爷，老爷，人参汤，人参汤啊！ 春福，你干的好事！ 老爷，我想多放点印子钱，这银子才来得多，来得快呀。 你还敢强辩？我朝限定放债月息不得超过3分，有放高息者，轻者杖责，重则收监。昆童，你跟我多年知书达理，怎么也帮着春福做出犯法的事来？ 老身谢龙。学生也曾犹豫再三，可祝姨太一再说是赋闲多年，已坐吃山空，眼下又为复官的事而上下打点银两，学生也就答应了。原以为不露风声，不妨事。 这风声不是已经泄露出来了吗？要是传扬到京城，老爷还想复出为官么？要是连累老爷遭受牢狱之灾，岂不是把钱氏一门的血本全都赔进去了么？ 我钱谦益此番被你们害惨了。 幸好这告状信落在我的手上，还有办法补救。 如何补救？ 沈公子，你速去把御用账目准备齐全，把买担高利数额尽数推翻，并按朝廷法度重新开出票据。老爷，你看这行么？ 好，昆童，速照此办理，再约山石主厨试味。 谨遵师命。 慢！ 柳夫人还有何吩咐？ 听老爷说过，你自幼随父做过海外贸易，怎么不子承父业呢？ 昆童早有此意，只是海外贸易利大，本钱自然投得大，我…… 哦，如果老爷不悦，我用私房钱与你合伙做海外贸易，意下如何啊？ 怎么，夫人，你也想做生意么？ 老爷，我想个法子，银子会从天上掉下来。 好，既然夫人信你，你就尽力而为吧。 如此，学生赴汤蹈火，绝不辜负老爷夫人的重托。 还有你，把迟家的钥匙交给柳夫人，打点行装，回老家闭门思过去吧。 老爷！红琴，收下吧。 是。爷太太，您老人家。无事恳请老爷收回成命。 怎么，你替她求情么？ 祝姨太虽犯大错，可她总算为老爷生了个儿子，将功抵过，请老爷担待，担待。 那我就担待，担待。 谢老爷。 春福，要谢，谢他。 谢贤妹。谢夫人。啊，好了好了，这日后这府中别忘记还有我这个夫人，不去谢天谢地。 我再深谢夫人大度。 老爷，我委屈了自己，你拿什么宝贝来谢我呀？ 那为夫亲自为绛云楼建功，早日把绛云楼建成，作为谢礼。